నా యూట్యూబ్ ఛానల్కి స్వాగతం, సుస్వాగతం. మంగళవారం రోజు ఆంజనేయ స్వామి యొక్క నామస్మరణ మంత్రపఠనతో శత్రుబాధలు, భూత ప్రేత పిశాచ బాధలు తొలగిపోతాయి. శత్రువు మీ యొక్క ఉన్నతిని అడ్డుకునేందుకు చేసే ప్రయత్నాన్ని తిప్పికొట్టాలంటే హనుమాన్ యొక్క ఈ దివ్య మంత్రాన్ని మంగళవారం రోజు ఆంజనేయ స్వామి ఆలయంలో కూర్చొని ఈ మంత్రాన్ని 108 సార్లు పఠించండి. శక్తివంతమైన ఈ హనుమాన్ మంత్రంతో మీలో నకారాత్మక శక్తిని తొలగించి శత్రువులు మరియు భూత ప్రేత పిశాచ బాధలన్నీ తొలగిస్తారు. శత్రువుల యొక్క అసూయ, పగ, ద్వేషాన్ని నశింపజేయడంలో ఈ మంత్రం దివ్యమైన మంత్రం కనుక ఈ మంత్రాన్ని పఠించి ఆంజనేయ స్వామి యొక్క దివ్య అనుగ్రహంతో శత్రుబాధలన్నీ తొలగించుకోండి. ఆంజనేయ స్వామి యొక్క శత్రునాశక మంత్రం. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ సర్వశత్రు సంహారణాయ సర్వవశీకరణాయ రామదూతాయ స్వాహ. ఓం నమో హనుమతే రుద్రావతారాయ. सर्वशत्रुसंहारणाय सर्ववशीकरणाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय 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 सर्वशत्रुसंहारणाय सर्ववशीकरणाय रामदूताय स्वाहा।